މީގެ އިތުރުން މި އަޅުގަނޑުމެން ކުދި ވިޔަފާރިތައް މި ތަރައްގީ ކުރީމަ މި ވަރަށް ބޮޑަށް އެކި ކަހަލަ ސްކިލްސް އެބަ މި ޑިވެލޮޕް ކުރެވޭ. މި އިކޮނޮމީގަ ހުންނަ އެކި ކަހަލަ މަސައްކަތްތެރިން އެބަ މި ޑިވެލޮޕް ކުރެވޭ. އަދި މި ކުދި ވިޔަފާރިތަކުން އެންމެ ބޮޑަށް މި ޑިވެލޮޕް ކުރަނީ ވަރަށް ޓްރެޑިޝަނަލް ސްކިލްސްތަކެއް. މިސާލަކަށް އެއީ މި ފެހުމުގެ މަސައްކަތް ކަމުގަ ވީނަމަވެސް އޭގެ ތަފާތު އިނޮވޭޝަންތައް މި އެބަ ގެނެވޭ. ނޫނީ ހެދިކާ ހަދާ މީހުން ކަމުގަ ވީނަމަވެސް އޭގަ ހަމަ އެ ތަފާތު އިނޮވޭޝަންތައް އެބަ ގެނޭ. އެހެން ވަރަށް ޓްރެޑިޝަނަލް މި އަޅުގަނޑުމެންގެ ގައުމަށް ވަރަށް ޓްރެޑިޝަނަލް ސްކިލްސްތަކެއް އަޅުގަނޑުމެން މި އިތުރަށް މި ރީއިންވެންޓްކޮށް އިނޮވޭޓް މި ކުރަނީ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑަށް ކޮމްޕެޓިޓިވްނެސް މި ޑިވެލޮޕް ވެގެން ދާނެ ކަމެއް. އެހެން އެގޮތުގެ މަތިން ވެސް ހަމަ އެ ކުދި ވިޔަފާރި ޑިވެލޮޕް ކުރުމަކީ ހަމަ އެ ކޮންމެ ސަރުކާރެއްގެ ވެސް ވަރަށް ބޮޑު ޒިންމާއެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ކުދި ވިޔަފާރިތަކަށް އެހީތެރިވެ ދިނުމުގެ ވާހަކަ ދެކެވޭއިރުގަ މި ސަރުކާރުން ކޮންމެސް ކަހަލަ ވަރަކަށް މި އެހީތެރިކަން ފޯރުކޮށްދެވިދާނެ ކަންނޭނގެ މި ކޮލެޓްރަލްގެ މި މައްސަލަ ހައްލު ކުރުމަށް. މި ވިދާޅުދެއްވާނަންތޯ މި ކޮން ގޮތަކަށްކަން މި ކޮލެޓްރަލް ނުވަތަ މި އަނެއް ރަހުނުގެ ގޮތުގަ އެ ނަގާ ފައިސާ އަނބުރާ ނުދެއްކިއްޖެ ހާލަތެއްގަ މި ލިކުއިޑޭޓް ކުރެވޭނެ އެސެޓެއް ވަކި ތަނެއްގަ ބެހެއްޓުމުގެ ގޮތުން އެ ފައިސާ ދޫކުރާ ފަރާތުގެ އިތުރުން ސަރުކާރަށް އެހީތެރިވެ ދެވޭނެ ގޮތްތަކަކީ ކޮބައިކަން؟ މިހާރު ވެސް ސަރުކާރުގެ އެބަހުރި މި ކަހަލަ ކުދި ވިޔަފާރިތަކަށް އެހީތެރިވެދޭނެ މަގުތަކެއް އެބަހުރި. މިސާލަކަށް އިކޮނޮމިކް މިނިސްޓްރީ ތެރޭގަ ވެސް އެބަހުރި މިހާރު ވެސް ފަސޭހަ ޕްރޮޕޯސަލްއެއް ލާން އޭނައަށް ފައިސާ ލިބޭނެ ގޮތް. އަދި އަޅުގަނޑުމެންގެ ގައުމީ ބޭންކުގަ ވެސް މި ކަހަލަ ކަންތައްތައް އެބަހުރި. އެހެންނަމަވެސް، ބޮޑެތި އަދަދުތަކަށް ދާއިރު ކޮންމެސް ކަހަލަ ރަހުނެއް ހަމަ ބޭނުންވާނެ. އެ ފައިސާ ދޭ ފަރާތުން ބާއްވަން ޖެހޭ ކޮންމެސް ކަހަލަ އެ ފައިސާ އޭނައަށް ދެއްކޭނެ ކަމުގެ ޔަގީންކަމެއް ބޭނުންވާނެ. އެހެން ނޫނިއްޔާ ފައިސާ ދޫކުރާ ފަރާތަށް ދެން އެކަން ކުރާނެ، އެކަން ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރެވޭނެ ގޮތެއް ނޯންނާނެ. އެހެންވީމަ، މިކަން ކުރެވޭނެ ހަމަ ގޮތަކީ ކޮންމެސް ކަހަލަ އަގުހުރި އެއްޗެއް ބަހައްޓާފަ ނުވަތަ އިސްލާމިކް ބޭންކުގަ މި އޮންނަ ކަހަލަ އުސޫލުތަކު ތެރެއިން މިކަން ކުރެވޭނެ. ބޭންކެއް މެދުވެރި ކުރާ ކަމަށް ވަންޏާމު. ދެން އަޅުގަނޑު ހަމަ ކުރިން ދެންނެވިހެން ސަރުކާރަށް ކުރެވޭނީ މިހާރު ވެސް ލޯނު ދެއްކުމުގެ ކަންތައްތައް މި އޮންނަނީ އެއް އަހަރު ދުވަހަށް ވެސް ދަމާލެވޭ. އޭނަ ވިޔަފާރި ފުދޭވަރަކަށް މި އަޅުގަނޑުމެން ކުރީގަ ފާހަގަ ކުރިހެން މި އެއް އަހަރުގެ ސްޓްރަގަލް ކުރަން ޖެހޭ ޕީރިއަޑު ފަހަނައަޅާ ދިޔާމަ ލޯނު ދެއްކޭ ގޮތް ވެސް މިހާރު އެބަހުރި. އެހެންވީމަ މިހާރު ހުރި ކަންތައްތަކަކީ ރަނގަޅަށް ހުރި ކަންތައްތައް ކަމަށް އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭނެ. އެހެންނަމަވެސް މި ފާހަގަކޮށްލަން ޖެހެނީ މި ކުދި ވިޔަފާރިތައް މި ފެއްޓިގެން އޭނަ ވިޔަފާރި ކުރާއިރު ދެން ސަރުކާރުން ކޮށްދެވޭނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އޭނަޔަށް އެ ވިޔަފާރި ދަމަހައްޓާ ކުރިއަށް ގެންދަން. އޭނަ މި ވާދަކުރަން މި ޖެހެނީ ހަމަ ބޮޑު ވިޔަފާރިއަކާ، ބޮޑު ވިޔަފާރިތަކާ ނުވަތަ އެއް ހަމައެއްގެ މަތީގަ. އެހެންވީމަ ދެބައި މީހުން އެއް ތިލަފަތަކުން ކެރީމަ އެބަ އުނދަގޫތަކެއްވޭ. މިސާލަކަށް އަޅުގަނޑުމެން ބަލާކަމަށް ވަންޏާ ޖީއެސްޓީއަށް 6% އެބަ ދައްކަން ޖެހޭ. ކަސްޓަމް ޑިއުޓީއަށް މިސާލަކަށް އިމްޕޯޓް ކުރާ މީހެއް ވެއްޖެއްޔާ، އިމްޕޯޓް ކޮށްގެން މުދާ ވިއްކާ މީހެއް ވެއްޖެއްޔާ، އެންމެ ބޮޑެތި މީހުންނާ ކުދި މީހުންނާ ވެސް އެއްވަރަކަށް ޑިއުޓީ ދައްކާނެ. ބެންކް އިންޓްރެސްޓަށް އޭނަ ދައްކަން ޖެހޭ 11%، ބީޕީޓީއަށް 15%، ޕެންޝަނަށް 14%. ކުޑަ ވިޔަފާރިއަކަސް ބޮޑު ވިޔަފާރިއަކަސް. ދެން ބާކީ މި އޮންނަނީ 27އެއްހާ ޕަސެންޓު. ދެން އޭގެން ބައެއް އަނެއްކާ މި ޑިވިޑެންޓުގެ ގޮތުގަ އަހަރު ނިމޭއިރު ކަނޑާލީމަ އޭގެން ވެސް 10% އެބަ ކަނޑާ. އެހެންވީމަ ވަރަށް ކުޑަ އެއްޗެއްގަ މާޖިންއެއްގަ މިހާރު އޮޕަރޭޓް މި ކުރަނީ. އެހެންވީމަ ކުދި ވިޔަފާރިތައް ބޮޑު ވިޔަފާރިތަކަށް އެނބުރުމުގަ ނުވަތަ ހިޖުރަ ކުރުމުގަ އެބަ ދަތިތަކެއް އެބަ ހުރޭ. އެހެންވީމަ މި އިންސެންޓިވްތަކެއް، ފޯކަސްޑް އިންސެންޓިވްތަކެއް ކުދި ވިޔަފާރިތަކަށް ދެވިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އޭނަ އެބަ ބޮޑު ވިޔަފާރިއަކަށް ހަދާ ގިނަ މީހުން އޭނަ ކާރީ ވަޒީފާއަށް ގެނެސް ބޮޑެތި މަސައްކަތްތައް ކުރުމަށް އެބަ ބާރު އެޅޭ. އެހެންވީމަ މި އިންސެންޓިވް ވިސްނާލުން އެއީ ހަމަ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ފެނޭ. އަދި މިރޭގެ ޕްރޮގްރާމަށް ވަޑައިގެން އަޅުމެންނާ ތި ހިއްސާކޮށްދެއްވާ ކުރި މައުލޫމާތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. ރާއްޖޭގަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ތަރުތީބު ކުރެވިފައިވާ ގޮތުން 31 މުވައްޒަފުންގެ އަދަދު ގިނަވެ، ވިޔަފާރީގެ އާމްދަނީ 5 މިލިއަނާ ހަމަޔަށް ނާރަނީ ނަމަ، އެ ވިޔަފާރިއަށް ދެކެނީ ކުޑަ ވިޔަފާރިއެއްގެ ގޮތުގަ. ފަސް މީހުންނަށްވުރެ މަދުން ވަޒީފާގަ ގެންގުޅޭ ވިޔަފާރީގެ އާމްދަނީ 5 ލައްކައަށްވުރެ މަދު ނަމަ، އެ ވިޔަފާރިއަށް ތަރުތީބު ކުރަނީ އެންމެ ކުޑަ ނުވަތަ މައިކްރޯ ވިޔަފާރިއެއްގެ ގޮތުގަ. އަދި ދެން އަޅުމެން ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނީ ހޭޝްޓެގް ފަންވަރަށް ލިބިފަ ހުރި ސުވާލުތަކުގެ ޖަވާބުތައް. އަދި މީގެ ތެރެއިން ހޮވާލެވޭ ބައެއް ސުވާލުތަކުގެ ޖަވާބު މިހާރު ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަން. އިޤްތިޞާދީ ތަރުބިއްޔަތެއްގެ ތެރެއިން ފަހަށް ރައްކާކުރުމުގެ މުހިއްމު ކަމާ މެދު ހޭލުންތެރި ކުރުވުމުން ފަހަށް ރައްކާކުރާ މިންވަރު އިތުރުވާނެކަން ޔަގީން. ކުރިން ހުރި ޕްރޮގްރާމްތަކުގަ އަޅުމެން ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލަން ހަމަޖެހިފަ މައުލޫމާތުގެ ތެރޭގަ ވަޒީފާއާ ބެހޭ ބާޒާރުގެ މައުލޫމާތު، މާލީ މުއައްސަސާތަކުގެ ދައުރު އަދި މީގެ އިތުރުން އިޤްތިޞާދީ ތަރުބިއްޔަތު ހިމެނޭ. މިރޭގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލެވުނު މައުލޫމާތަކީ މުހިއްމު މައުލޫމާތުތަކެއް ކަމަށް އުއްމީދު ކުރަމުން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.